నాకు మొట్టమొదటి డైరీలు ఇచ్చి ఇష్యూ చేసేది ఆపేసేయండి. అందరూ దయచేసి ఆపేయాలా. అందరు కూర్చోండి. అందరికీ డైరీలు వస్తాయి. మీ దగ్గర కూర్చున్న వాళ్ళ దగ్గరికి వచ్చి ఇస్తాం కాబట్టి దయచేసి మీరు అందరు కూర్చోండి. ఏ సభ ప్రారంభమైనా ఆ సభా ప్రారంభంలో ముందుగా నినాదం కాబట్టి మీరందరూ కూడా చేయెత్తి జై తెలంగాణ, జై తెలంగాణ, జై తెలంగాణ. చెయ్యి లేపని వాళ్ళు అంటే నాకు చాలా బాధ. తప్పనిసరిగా ప్రతి ఒక్కళ్ళు గుప్పిడితో చేస్తారు. జై తెలంగాణ, జై తెలంగాణ. రైల్వే కార్మిక ఐక్యత, రైల్వే కార్మిక ఐక్యత. తెలంగాణ రైల్వే ఉద్యోగుల సంయుక్త కార్యాచరణ తెలంగాణను సాధించుకున్నారు. అందుకు ధన్యవాదాలు. అంతేకాదు అందరికీ అభినందన. ఈరోజు తెలంగాణ వచ్చినంత మాత్రాన జేఏసీ పని అయిపోలేదు. జేఏసీ యొక్క పని ఇంకా ఉంది అనే విషయాన్ని ముందు మాట్లాడినటువంటి వక్తలు చెప్పారు. అది నిజం. ఇవాళ ఏ ప్రభుత్వం ఏర్పడినా, ఎవరి నాయకత్వాల ప్రభుత్వాలు ఏర్పడినప్పటికీ ఈ ప్రభుత్వాలన్నీ కూడా ప్రపంచీకరణకు అనుకూలంగా, పెట్టుబడిదారీ విధానాలకు అనుకూలంగా పనిచేస్తూ ఉన్నాయి. దానికి రైల్వేకి సంబంధించినంత వరకు శ్యామ్ పిట్రోడియా ఇచ్చినటువంటి ఒక నివేదికను ఆధారం చేసుకుని ఈ రోజున రైల్వేని ప్రైవేటీకరణ చేయడానికి కావలసిన అన్ని అంగులు సమకూర్చుకుంటున్నారు. మీరు ఒకసారి ఆలోచించినట్టయితే, నేను లాలాగూడ వర్క్షాప్ చెందిన వాడిని కాబట్టి లాలాగూడ వర్క్షాపులో నేను చేరినప్పుడు ఉన్నటువంటి సంఖ్య ఎంత, ఈవేళ ఎంత, ఆ రోజు పనిచేస్తున్న వాళ్ళు ఎంత, ఈరోజు పనిచేస్తున్న వాళ్ళు ఎంత, ఎందువల్ల తగ్గిపోతూ వస్తున్నారు. ఒక పక్క ట్రైన్లు పెరుగుతున్నాయి, ఒక పక్క కోటర్స్ పెరుగుతున్నాయి, ఒక పక్క ఇంజన్లు పెరుగుతున్నాయి. దానికి కార్మికులు ఎందుకు తగ్గిపోతున్నారు? ఈ విషయం పూర్తిగా ఆలోచించవలసినటువంటి అవసరం ఉంది. ఈరోజు జేఏసీ ఈ ప్రైవేటీకరణకు వ్యతిరేకంగా కనుక పోరాడకపోతే రేపు ఉదయం రైల్వే కార్మికుడు అనేవాడే ఉండడు. మీకు తెలుసు, వర్క్షాపులో ప్రతి పని అవుట్ సోర్సింగ్ చేశారు. ప్రతి పని ఇవాళ మీకు బ్యాటరీ సెక్షన్ కానీ, లేకపోతే స్విమ్మింగ్ సెక్షన్ కానీ, ఏ సెక్షన్ అయినా చూసుకోండి మీరు, అన్ని సెక్షన్లోనూ ప్రైవేటీకరణ జరుగుతోంది. దాన్ని అడ్డుకోలేని పరిస్థితిలో మన కార్మిక వ్యవస్థ ఉంది. అది మీరు ఆలోచించాలి. మనం బలోపేతం అయితేనే అటువంటి వాటిని ఆపగలుగుతాం. మనం ఐక్యంగా ఉంటేనే ఆపగలుగుతాం. ఇవాళ ఈ రైల్వే జేఏసీలో సౌత్ సెంట్రల్ రైల్వే మద్దతులకు సంబంధించిన వాళ్ళు, సౌత్ సెంట్రల్ రైల్వే ఎంప్లాయీ సంఘకు సంబంధించిన వాళ్ళు ఎందరో ఉన్నారు. వీళ్ళందరూ కూడా బాధ్యోన్ముఖులై ఈ ప్రైవేటీకరణ ఆపాలి. ఆపకపోతే రైల్వే కార్మికులకు భవిష్యత్తు లేదు. రైల్వేకి భవిష్యత్తు ఉంటే ఉండదు, రైల్వే కార్మికులకు భవిష్యత్తు లేదు. ఇకపోతే ముఖ్యంగా గ్రూప్ డి ఉద్యోగాలకు సంబంధించి నేను రీజనల్ సెక్రటరీగా ఉన్నప్పుడు ఎట్టి పరిస్థితుల్లోనూ గ్రూప్ డి రిక్రూట్మెంట్ వర్క్షాప్ కార్మికుల వర్క్షాపుల అధినేతల నుంచి, వర్క్షాప్ ఆఫీసర్ల దగ్గర నుంచి వేరే వాళ్ళకి ఇవ్వడానికి వీల్లేదు, అలాగే సర్వీస్ కమిషన్ ఆర్ఆర్బీకి ఇవ్వడానికి వీల్లేదు అని గట్టిగా పట్టుబట్టి అక్కడే ఉంచేటట్టు చేశారు. ఈరోజు పరిస్థితి అట్లా లేదు. ఆర్ఆర్బీకి అప్పచెప్పారు గ్రూప్ డి రిక్రూట్మెంట్ కూడా. ఇది చాలా అన్యాయం. దీన్ని ఆపాలి. రిక్రూట్మెంట్ ఎప్పుడు కూడా లోకల్ నుంచి కావాలి అంటే లోకల్గా ఉన్నటువంటి ఆఫీసర్ చేతుల్లోనే ఉండాలి. అలా కాకుండా ఎప్పుడైతే ఆర్ఆర్బీకి ఇచ్చారో దేశం మొత్తం నుంచి జనం వస్తారు. అది ఆ పరిస్థితి కాకుండా ఉండాలంటే నేను ముఖ్యంగా ఇక్కడ ఉన్నటువంటి సౌత్ సెంట్రల్ మజ్దూరియన్ నాయకుల్ని, ఏఆర్ఎఫ్ నాయకుల్ని కోరేది ఏమిటంటే, రైల్వే బోర్డులో మీరు కొట్లాడండి. ఈ గ్రూప్ 4 ఉద్యోగాలన్నీ కూడా లోకల్గానే కావాలి. లోకల్గా అయినప్పుడు మాత్రమే మీరు వస్తారు. అప్రెంటిస్
యాక్ట్ అప్రెంటిస్ల గురించి మొట్టమొదటి నుంచి కూడా రైల్వే ఎంప్లాయీస్ యొక్క పిల్లలకు మాత్రమే యాక్ట్ అప్రెంటిస్షిప్ రావాలి అని చెప్పి కొట్లాడి అలా వచ్చేటట్టు చేశారు ఆ 10 ఏళ్ల సెక్రటరీషిప్లో. ఆ తర్వాత ఆ యాక్ట్ అప్రెంటిస్లకే ఉద్యోగాలు ఇచ్చేటువంటి పరిస్థితి కూడా తీసుకొచ్చాం. కానీ ఈ రోజు పరిస్థితి ఏమిటంటే యాక్ట్ అప్రెంటిస్లకు కూడా బీహార్ నుంచి, రాజస్థాన్ నుంచి, వేరువేరు దేశాల నుంచి రైల్వే మినిస్టర్ గారు రికమెండ్ వచ్చే పరిస్థితి ఉంది. దాన్ని మీరు అడ్డుకోవాలి. ముఖ్యంగా మనం ఇక్కడ తీర్మానం చేసేసో లేకపోతే ఇక్కడ మాట్లాడేసినంత మాత్రమే కాదు, దానికి పోరాటం చేయాలి. ఆ పోరాటం ఉన్నప్పుడు మాత్రమే మనం సాధించుకోగలం. ఆ పోరాటాలు లేకపోతే ఏమీ సాధించుకోలేదు. ఇవాళ ప్రభుత్వాలు మీకు అరిచేతుల్లో వైకుంఠాలు చూపిస్తున్నారు. ఆకాశ ధర్మ్యాలు కట్టిస్తూ ఉంటున్నారు. ఆకాశ ధర్మ్యాలు కట్టించి ఎవరు ఉంచుతారో తెలియదు, ఎవరి కోసం కడుతున్నారో తెలియదు. అదంతా కేవలం కార్పొరేట్ శక్తుల్ని, ముఖ్యంగా పెట్టుబడిదారులు, రియల్ ఎస్టేట్ వ్యాపారం చేసే వాళ్ళకి పెంచడానికి తప్ప కార్మికుల కోసం కాదు అనే విషయాన్ని మీరు గుర్తుంచుకుని, నేను కోరేది ఏమిటంటే, నేను రిటైర్ అయిపోయాను రైల్వే నుంచి రిటైర్ అయ్యేటప్పుడు కూడా, రైల్వే సర్వీస్లో ఉన్నప్పుడు కూడా యూనియన్ గురించి ఒకటి మాట్లాడుతుండేవాళ్ళు. రిటైర్మెంట్ అయిన వాళ్ళు ఎవరో కూడా, రిటైర్ అయిపోయిన ఉద్యోగులు యూనియన్ కార్యకలాపాల్లో ఆఫీసు డ్రైవర్స్గా ఉండకూడదు, అడ్వైజర్స్గా ఉండొచ్చు, సలహాలు ఇవ్వచ్చు. కార్మికులుగా ఉన్న వాళ్ళకైతేనే, వాళ్ళు ఆఫీసు డ్రైవర్స్గా ఉంటేనే వాళ్ళకి పనిచేస్తున్నటువంటి కార్మికుల యొక్క సాధక బాధకాలు అర్థమవుతాయి. కాబట్టి అట్లాంటి వాళ్ళు ఉండాలి అని అంటుండేవారు. ఇప్పుడున్న పరిస్థితుల్లో ఎట్లా ఉన్నారో నాకు తెలీదు. కానీ ఒక సంగతి వాళ్ళు గుర్తుంచుకోవాలి, మనం అందరూ ఐక్యమై, కార్మికులందరూ ఐక్యమై పోరాడితే పోయేది ఏమి ఉండదు. పోరాడితే మనం సాధించుకోగలుగుతాం. ఇలా తెలంగాణ సాధించుకున్నారంటే పోరాడితే ఒక్క ఏ పార్టీ వల్ల సాధ్యం కాలేదని, ఏ ఒక్కరి వల్ల రాలేదని, ప్రజలందరూ అనేకమై, ప్రజలందరూ అన్ని రకాలుగా సకల జనుల సమ్మెలతో చేసి దాని మూలంగా సాధించినటువంటి తెలంగాణ అభ్యర్థితో బంగారం మటుకు ఒకరికిచ్చి తెలంగాణని పనికిరాని తెలంగాణ మనకి ఇచ్చినటువంటి కాబట్టి మీరు ఆలోచించండి, JAC కంటిన్యూ చేయండి. రైల్వే కార్మికుల సమస్యల కోసం పోరాడండి. ఒకసారి మీ అందరికీ విజ్ఞప్తి చేస్తూ జై తెలంగాణ.